الحمد لله. الحمد لله الذي لم يزل عالما قديرا، حيا قيوما، سميعا بصيرا. أشهد أن لا إله إلا الله وحده لا شريك له، وأكبره تكبيرا. وأشهد أن سيدنا ومولانا محمد، ومولانا محمدا عبده ورسوله، أرسله الله تبارك وتعالى بالحق بشيرا ونذيرا، وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وصحبه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. كلبهم باسط ذراعيه بالوصيد. কয়েকবার দুরূদ শরীফ পড়ি, صلى الله على ومولانا محمد وعلى آله وصحبه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. জনাব সদরে মুহতারাম, উপস্থিত বিরাদরানে ইসলাম, উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, সম্ভবত দিন থাকিও আপনারা ওয়াজ হুনরা, ইতা বিভিন্ন অক্ষরর ওয়াজ হুনরা, আর আমার এগু পুরানা অক্ষরর ওয়াজ। আমি আগর লাখান তনাইও আর এবলা রইছে না। ডায়াবেটিসে খাইতে খাইতে খালি হগু হারা রইছে, ভিতর খাই নিছে। যে পুরানা লগন ছাড়া বাবন, ওই হিসাবে মানষে আপনারা খবর করইন, তো মজবুরান কোনো সময় উপস্থিত অওয়া লাগে। ই মসজিদর ভিটা থাকি আরম্ভ করিয়া ই পর্যন্ত যত ওয়াজ অইছে, বড়দেশি আছলা। কিতা কইন আপনারা? আপনারাও আছলা। আইজ আপনারার সামনে আমি কোরআনে করিমর এক আয়াত শরীফ তিলাওয়াত করছি। আলিম অকলে বুঝাইরা, ইনো আসলে কুনু ওয়াজ নাই, ইনো এক কুত্তার মাত। সুবহানাল্লাহ। দোয়াই আল্লাহ, কোরআন শরীফও কুত্তা। কোরআনে করিম আল্লায় নাজিল করছইন, দুনিয়াত যত ধরনর সমস্যা আছে, সব ধরনর সমস্যার সমাধান দিবার লাগি। বড় করি সুবহানাল্লাহ বলো। কুত্তার আলোচনা কোরআন শরীফো আছে, পাখির আলোচনা কোরআন শরীফো আছে। ما لي لا أرى الهدهد أم كان من الغائبين. হুদহুদ এক জাত পাখি, ইগু পানি মন্ত্রী। সুবহানাল্লাহ। হযরত সুলাইমান আলাইহিস সালাম, তাইন তো জিন্নাত, ইনসান, দেও, ভূত, হকলতার বাদশা আছলা না নি? মাতো না? ইলা বাদশা ই দুনিয়াত আর কেউ পাইতো না। با سلیمان داد ملک و سروری، شد مطیع خاتمش دیو و پری। শেখ সাদি রহমতুল্লাহ আলাইহি বলেন, আল্লাহ তাআলায় বাদশা সুলাইমান আলাইহিস সালামরে এমন ধরনর বাদশাহী দিলা, যে বাদশাহীর দ্বারা দেও, পরি, পাখি, পঙ্খী হকলতার উপরে তান বাদশাহী চলতো। পিঁপড়ার আলোচনাও কোরআন শরীফো আছে। বড় করি সুবহানাল্লাহ। বড় থাকি বড় মানুষ আর ছোট থাকি ছোট কিতা? পিঁপড়া। পিঁপড়ায় ওয়াজ করে। সুবহানাল্লাহ, বড় করি বল। পিঁপড়ায় ওয়াজ করছে, পিঁপড়ার ওয়াজ কোরআন শরীফো তুলি আল্লায় দিছে। অউ সুলেমান আলাইহিস সালাম তাইন তান সেনাবাহিনী লইয়া ছুটিছইন, আর হিতায় তো বুট দিয়া খালি গুটুর গুটুর ডাকাইয়া যাইরা, ঘোড়ার উপরে উঠিয়া যায়। ঘোড়ার ঠেঙ্গেও ডাকে। পিঁপড়া আছিল সর্দার, সর্দারনি। পিঁপড়ার সর্দারনি আছিল। পিঁপড়ার ফালরে ডাকিয়া কইছে, "يا أيها النمل ادخلوا مساكنكم।" ও পিঁপড়ার দল, জলদি গিয়া গাতো হামাও। জোরে সুবহানাল্লাহ বল। দেখেনে, لا يحطمنكم سليمان وجنوده وهم لا يشعرون। তুমিতাইন ফেনফেনাইয়া আটিবায়, আর সুলেমান আলাইহিস সালামে আর তান লস্করে তুমাতানরে পিষিয়া যাইবা গিয়া, জলদি যাও, গিয়া গাতো হামাও। অউ যে পিঁপড়ায় কইছে, فتبسم ضاحكا من قولها। আল্লাহ রাব্বুল আলামিনে ফরমাইন, সুলাইমান আলাইহিস সালামে পিঁপড়ার ওয়াজ হুনিয়া নিজে মুচকি আসি দিছে। আসিয়া কইলা, "আমি জালিম নি, তোর ইগুন তোরে মারিয়া যাইবোগি?" বলে, "আমার কথা বুঝাইলে না নি, وهم لا يشعرون।" আপনে টেরও পাইতা না পিঁপড়া মাররা। আমরা যে আটি ফাড়ার তলে কত পিঁপড়া মরে, খবর পাওয়া যায় নি বা? আমি তো কইছি না, আপনে ইচ্ছা করি। কুকুরর কথা, পাখির কথা, আর কিতা কইলাম? পিঁপড়ার কথা। ইটা আছে না নি কোরআন শরীফো? ইটা আমরার উপদেশ গ্রহণ করবার লাগি আল্লায় ইটা নাজিল করছে। কোরআন শরীফ আমরার হেদায়তর লাগি না নি? আমরা কোরআন শরীফর কোন হেদায়ত গ্রহণ করি? একটা থাকে যদি তে পাঁচটা নাই। কোরআন শরীফ আল্লাহ রাব্বুল আলামিনে নাজিল করছইন মানষর লাগি। আর এই মানষরে উপদেশ দিবার লাগি আল্লাহ তাবারাকা ওয়া তাআলায় কুকুরর দৃষ্টান্ত আনছইন, পিঁপড়ার দৃষ্টান্ত আনছইন, আরো বহুত জন্তু অকলর দৃষ্টান্ত আনছইন। ঘুড়ার কথা কোরআন শরীফো নাই নি? মাতবা আছে। والعاديات ضبحا، فالموريات قدحا، فالمغيرات صبحا، فأثرن به نقعا، فوسطن به جمعا। অউ অতখান পর্যন্ত আল্লাহ তাআলায় খালি ঘুড়ার প্রশংসা করে। দিলে জানে একবার সুবহানাল্লাহ বলা বলে। ঘুড়ার প্রশংসা করছে। কে? কে? আল্লায়। আল্লায় যে ঘুড়ার প্রশংসা করছইন, এমনে নি না কুনটা আছে? জি? আছে। হেষে আইয়া কইছইন, إن الإنسان لربه لكنود। মানুষ থাকি ঘুড়া ভালা। মানুষ থাকি কিলা ভালা? অউ অনো গুণ গাইছইন। والعاديات ضبحا، فالموريات قدحا، فالمغيرات صبحا، فأثرن به نقعا، فوسطن به جمعا। পাঁচটা তারিফ করছইন ঘুড়ার। অউ পাঁচটা গুণ ঘুড়ার মাঝে আছে। অথচ ঘুড়ারে মালিকে কিতা করে? কান্দাত লইয়া হুতে নি তার পেটর উপরে? কুন্তা মাতইন না। যত দামি ঘুড়া অউক, মালিক যে পালঙ্গো হুতইন, ঘুড়ারে লইয়া হুতইন নি? বেশ থাকি বেশি দুই একবার লামাইয়া দেইন। ঘাস চাইর গেছা, আর অখান দি কাটিয়া আনিয়া খাবাইন। আর ঘুড়া ঘুড়া অতা যেতা খায়, অতা খাবাইন। অউ পর্যন্ত ঘুড়ার খেদমত শেষ নাই। মাতউক্কা? আল্লায় কইলা, দেখরায়, অউ মালিকে তারে নাওয়াইয়া দেয়, ঘাস চাইর গেছা খাবায়, ঘুড়ার খইল অতা তুড়া খাবায়, এর কারণে এই ঘুড়াটা পাঁচটা গুণে গুণী অইগেছে। কি পাঁচ গুণ? মালিকে তার পিঠিত উঠিয়া বয়, বেত আতো থাকে নি না ফালাই দেয়? মাতউক্কা, তারা তো দেখা লাগবো। তার পিঠিত উঠিয়া তার লাড়িত বাড়ি দেয়। ই সময় ঘুড়া চাইলে চাকরা মারিয়া যত বড় নবাব অউক্কা, ফালাইতো পারলে না? ফালায় না। কিওর খাতিরে? অউ ঘাস আর ঘুড়ার খাতিরে। নাই, ইতারে ফালাইবার কাম নাই। আমারে খাবায়, আমারে নাওয়ায়। সুবহানাল্লাহ। ফালাই ঠাসিয়া বাড়ি দেয়। দৌড়! দৌড়িতে, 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 দৌড়িতে দতে। জন্তুর মাঝে দুই জন্তু আছইন, অগুইন্তে দতইন বেশি। একটা ঘুড়া আর আরেকটা কুকুর। কুত্তারে বেশ করি অতখান দৌড়াইয়া দেও গিয়া, জিব্রা অতখান লম্বা করিয়া। খেছে না নি? ঘুড়ায়। والعاديات ضبحا। আল্লায় ফরমাইন, ঘুড়ার মালিকে যখন দুশমনর উপরে আক্রমণ করবার লাগি ঘুড়ারে দ্রুত দৌড়ায়, তখন দৌড়িতে, দৌড়িতে, দৌড়িতে ঘুড়ায় দতা আরম্ভ করে, কিন্তু মালিকর লগে বেয়াদবি, মাতউক্কা, করে। মালিকরে ফালায়। والعاديات ضبحا فالموريات قدحا। অউ যে ঘুড়ার খুর আছে না নি পাও, বেশি দ্রুত দৌড়িলে অউ খুরে খুরে বাড়ি খায় পাত্থর। ইটা তো আরব দেশর কথা। এক পাত্থর দি আরো পাত্থরো বাড়ি মারলে কিতা উঠে? আগুন। ও আল্লাহ। অলা দৌড় দৌড়ে, দৌড় উড়াইয়া দৌড়ে। فالمغيرات صبحا। আরব দেশো মুসলমান অকলে দুশমনর উপরে আক্রমণ করতে আন্দাজ রাইত করতা না। সকালে টাইমে বড় করি সুবহানাল্লাহ। কারণ আন্দাজ রাইত মারার মানায় খুব বেটাগিরি নি? জি না। হ্যাঁ? জি না। তুমি তো চুরি। আর সকালে অইলে সামনাসামনি আও। কার মায়ের দুধ কত উঠা খাওয়াই দিন দেখি। ওনা না নিবে। সকালে যখন ঘুড়ারে দৌড়াইন, ই সময় ঘুড়ার পেট ভরা না খালি? ও আল্লায় কইন দেখো, মালিকর মর্জি রক্ষা করতে করিও খালি পেটো দৌড়। فالمغيرات صبحا। সকালে টাইমে দৌড়ে মালিকে গিয়া দুশমনর উপরে আক্রমণ করবা লাগে। فأثرن به نقعا فوسطن به جمعا। খুরার বাড়িয়ে আগুইন উঠে, ইবার দুই লুড়ে। আর মালিকে যদি চায় দুশমনর ভিড়ো হামাই দিত, তখন ঘুড়ায় তার জানর মায়া ছাড়িয়া হেও দুশমনর ভিড়ো হামাই দিত। মালিকর লগে গাদ্দারি করলো না মালিকর কথা মানলো? বড় করি কউক্কা। কিওর খাতিরে? ঘাস আর গুড়া। মাতো না? তার মালিকর অত পাবন্দ, তার মালিকর অত আনুগত্য করে, তার মালিকর হে নাফরমানি করে না। কুকুর মানষে যা খাইন, কুকুররে তা খাবাইন নি? ভাইর বাড়ি গেলায়, আর বার্গার মুরগর প্লেট করা দিছে গরম গরম, তুমার রোস্ট বানাইয়া, মুইট ভরিয়া খালি খাইলায়। ই সময় কুত্তারে দেও নি আধা খান? হ্যাঁ? খাইয়া চুইয়া যেখান রইলো ওখান ইটা মারি খারে। মাতো না? যেগুন খাইতে খাইতে গলার গেছে আইলো, আর পারলায় না, ছানিয়া ফালাইলে, অগুন খার। তুমার বেকার অগুন তারে খাওয়াও। এর বাদেও হে মালিকর লগে গাদ্দারি করে না। জুরে সুবহানাল্লাহ বলেন। কিলা করে না? 12টা বাজছে, মোবাইল বন্ধ করছো, টেলিভিশন বন্ধ করছো, করিয়া উঠিছো। 2টা বাজছে, গুয়া চুর আইছে। মাতো না কেনে? না, গরু চুর আইছে। তুমি তো রাইত 13টা হুতিছো, না নমাজ, না রোজা, মোবাইল দেখতে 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 দেখতে, আর নাইলে টেলিভিশন দেখতে দেখতে, গান হুনতে হুনতে আল্লার নাফরমান অইয়া, চেষ্টা অইয়া পড়ছো। ঘুমো। আর দিকে গরুর বাগা খুলিলা। ই সময় কুত্তায় কিতা করে? বত নি? মাতো না? আমেরিকার প্রেসিডেন্ট ডেরাম দেলা দেওয়ানা দুনিয়ার মুসলমানরে ধ্বংস করবার লাগি, কুত্তায় গিয়া চাইতে আরো বড় দেওয়ানা অয়। দাড়িতে ফাল, উঠানে ফাল, দাড়িতে ফাল, উঠানে ফাল, ফাল ইগুন দিয়া ব্যস্ততা দিয়া বুঝাই দের, "ও কাফির, আর ঘুমাইস না, গরু নে।" কথা আছে নাই? আর ঘুমাইস না, গরু নের গি, উঠবে, গরু নের গি, গরু নের গি। বেটিয়ে কুত্তার ফাল হুনিয়া কইলা, "এরে, হুন্দায় নি?" ও, কুত্তায় কিতা লাগি বাড়ি লাগাইলা, আর বাড়ি গিয়া দেখো, গরু উনি খেলতে আর কি। সুবহানাল্লাহ, কউক্কা। খাওয়াই না ওর না। খাওয়াইছলায় কিতা? তুমি যে একটা খাইয়া ফালাইছো, এর বাদে হে তুমার ওফাদারি করে, তুমার লগে গাদ্দারি করে না, তুমার আনুগত্য স্বীকার করে। তুমি সারা রাইত ঘুমাইলায়, হে সারা রাইত ঘুমায়। মুয়াজ্জিন সাবে দিলা ফজরর আজান, অউ সময় হে গিয়া দেখলো চালি চাইরটা পায় যদি অগুন দলা করিয়া কইলো, "তুমি আমার লেফও বেডও।" মাতো না কেনে? অউ গিয়া হুতিলো, রাইত অই গেছে, অখন মালিক উঠি গেছে, আর চুরি চুট্টামি কুন্তায় পাইতো নায়, অখন হে ঘুমো, মালিক তুমার পাইলে। সুবহানাল্লাহ, কইতা না, কইতা না? অউ কুত্তায়ও মালিকর অতখান, অতখান আনুগত্য করে, অতখান নিমক হালালি করে, নিমক হারামি করে না। খাবাইছো কুনটা? তুমি যে একটা পারতায় নায়, তুমি গোস্ত খাইছো, হাড্ডিটা চিবাইয়া ভিতরর গুদা খাইছো, এর বাদে ইটা মারি তারে দিছো। ই নিয়ামত মনে করি খাইছে। এর বাদেও কয়দিন আখতা নাই। আশ্বিন কার্তিক মাসে আনলে তারা পয়লা বৈশাখে আরম্ভ অই যায় না? মাতো না? আমরা বাঙালি অকলর পয়লা বৈশাখ আরম্ভ অইলে দেওয়ানি শুরু অয়, আর আশ্বিন কার্তিক মাস আইলে কুকুরর দেওয়ানি শুরু অয়। অউ দেওয়ানির টাইমে হে গেছিল গিয়া তুমার দিও চিটাঙ্গর অখান দেখি কিতা কয়? কক্সবাজার। অউ দেওয়ানি টাইমে হে কক্সবাজার গেছিল কি 6-8 দিন আইছে না, আর আখতা আইয়া বাড়িত উঠিছে, অখন মালিকে দেখিয়া লিছেন বেন্দা। হারামজাদা, যাস খালি। হে ঠাস করি উঠি গেছে। উঠিয়া চাইরো পাও উপর মুখে দিয়া লেঙ্গুর দিয়া খালি। মাতইন না কেনে? ইটা বাস্তবতা নায় নি ওলা? লেঙ্গুর দি কিতা কয়? আর যাইতাম নায়। সুবহানাল্লাহ, বড় করে কও। লেঙ্গুর দি কয়, "আর যাইতাম নায়, আর যাইতাম নায়।" তখন মালিকে গোদা থইয়া পাও দি পেট মুছিয়া কয়, "খবরদার রে বাবা, আর যাইস না।" এগুলা তাইন বাবা ডাকি ডাকি। সারেন্ডার। মাতইন না কেনে? এ সারেন্ডার। আর তা উগুর প্রশংসা করি আল্লায় ফরমাইলা, "ইন্নাল ইনসানা লিরাব্বিহি লাকানুদ।" সুবহানাল্লাহ। গুড়ার মাঝে অতটা গুণ, ঘাস আর গুড়া চাইরটা খাবার। আর ও মানুষ, তুমার মাঝে দুষর কুনু সীমা নাই। কও না? নাই। নাই। দেখিলা? চুল পাকিল, দাঁত নড়িল, চউখে অখন দেখি শুধু মরণ আছে বাকি। পরকালের প্রস্তুতিতে আর দিও না ফাঁকি। আল্লায় কইন, মানুষ, তুমারে কিতা বানাইছি? কউক্কা বড় করি। মানুষ। মানুষ কাকে বলে? আল্লাহ রব্বুল আলামিনর কুদরতর হাত দ্বারা আর কুন্তা বানাইছইন না, শুধু মানুষ বানাইছইন। ওবা, সুবহানাল্লাহ, ইনো বড় গিরা বুঝায়। ইখান তো কোরআন শরীফো কইছে, বিয়াদাইয়া, আমার কুদরতর দুইও আত দি আমি মানুষ বানাইছি। ফিরিস্তা আল্লায় আত দি বানাইছে। ফিরিস্তা মানুষর খাদিম। কইতা না আলহামদুলিল্লাহ? আলহামদুলিল্লাহ। ফিরিস্তা আমরার কিতা? খাদিম। খাদিম। কেউ চকুর হেফাজতর দায়িত্বে, কেউ কানর হেফাজতর দায়িত্বে, কেউ আত পাওতার হেফাজতর দায়িত্বে, কেউ আছইন তুমি যেন ঘুমাইলায়। মাতো না বা? তো সারু যা করে করিয়া বাদর দিন গিয়া ফুফর ঘরর দুয়ার লাগাইয়া পড়ছে। বারে তনে হুনা যার খালি খা। মায়ে কইলা, "রে, জুহরর অক্ত গিয়া আসরর অক্ত আইওর, ওগুরে ডাক দি তুলো।" ও কুনু রকম দুয়ার খুলিয়া হামাইয়া দেখইন লুঙ্গি খুলিয়া বেচিয়া তার গলা। এখানে হেড অফিস পর্যন্ত বারবার। এমনে কাপড় যদি হরি যায়, তলর দিও লাইন খোলা নাই নি বা? মাতো না কেনে? আ করি যে হকরা আও দুয়ার খোলা। ইবে দুবাইতে বাতাস আমার দুই সুঙ্গা ভাই, আও দুইটা কিতা? খোলা। তলেদি দুইটা, নাকো দুইটা, কয়টা অইল? মুখো একটা, দিও কানো দুইটা। কমপক্ষে ই সাতটা খানা আপনারার ইতা তুলতে সময় হলদি বাদি উঠেন নি। তেলচুরা, বাত্তিয়ারা, ফলুফুক, উলস, আটাই। কতটা আছে নি? ইতা কেউরর কানেদি হামাইছে নি? নাকেদি হামাইছে নি? আ করি ককড়াই যায়, বাত্তিয়ারা হামাইছে নি? লুঙ্গি যে খুলিয়া হারে গলার গেছে আইছে, আর তাইন ঘুমাইরা, একবারে বুঝা যার বঙ্গভবনো হুতিছে। ওয়াজর উজা করি ঘুম ঘুমাই। তলর আও দিও লাইন খোলা। না একটা ফিফড়া হামাইলো, না একটা উলস হামাইলো, হামাইছে নি? ইতা হেফাজত কে করে? জোরে, জোরে কউক্কা। কারে দি করায়? তো ইতাইন আমরার খাদিম। তার পেশাবর খানার হেফাজতো একজন, পায়খানার রাস্তার খানার হেফাজতো একজন, মুখর আ করার হেফাজতো একজন, কানর দিও সুঙ্গার হেফাজতো একজন। জোরে সুবহানাল্লাহ। কে লাগাইয়া থইছে? আল্লাহ। এর আগে কইলা, তুমার পাত্তাও আছে না। هل أتى على الإنسان حين من الدهر لم يكن شيئا مذكورا. রে মানুষ, তুমার বয়স কত? বলে, 50। 50-র আগে নরুপাড়া তুমার নাম কুনটা আছিল নি? তুমারে কেউ চিনতো নি? মাতইন না। এর আগে তুমি নাই। আছে বানাইলো কে? ও আল্লাহ। তুমার মা আর বাপ দুইজনরে দি আমি বিয়া দেওয়াইছি। বিয়া দেওয়াইয়া ও এরার মাধ্যমে তুমার মার বড়র ভিতরে আমি নিছি। ইটা তো খালি সুবহানাল্লাহ। মার বড়র ভিতরে। হিনো নিয়া কই ফালাইয়া যদি গুয়ার টাঙ্কি অগুত ফালাইয়া তো রাখতা, আইলাম নি ফিরিয়া। নির্ধারিত টাঙ্কি। বড় করি সুবহানাল্লাহ। অউ অনো তুমারে 40 দিন পরে পরে বদলাইছো। অউ যে বদলাইছইন, হাদিস শরীফো আছে, মার বাইচ্চাদানির মাঝে বাফর বীর্য যাওয়ার লগে লগে ফিরিস্তা নির্ধারিত করিয়া রাখিছে। হেন জপিরা, ইয়া রব্বি নুতফা, ইয়া রব্বি নুতফা, ইয়া রব্বি নুতফা। ও আল্লাহ, তুমি নু কইলায় আব্দুল কাদির বানাইতায়, ইনো তো দেখিয়ার এক বীর্যর ফুটা একটা। 40 দিন পর্যন্ত ফিরিস্তায় আল্লাহর গেছে দোয়া করতে করতে, এর বাদে আল্লাহ রব্বুল আলামিনে অউ পানির ফুটারে বানাইলা রক্তর টুকরা। বদলাইয়া এই ফিরিস্তার ডিউটি শেষ, আরো একজন পাঠাইলা। হেই নিয়া দোয়া আরম্ভ করলা, ইয়া রব্বি আলাকা, ইয়া রব্বি আলাকা, ইয়া রব্বি আলাকা। ও আল্লাহ, তুমি নু কইলায় আব্দুস সত্তার বানাইতায়, আমি তো দেখি ইনো রক্তর এক টুকরা। সুবহানাল্লাহ। 40 দিন আল্লাহর দরবারে নারাজারি করতে করতে, অউ 40 দিন বাদে রক্তর টুকরা বদলিয়া অইলো গুস্তর এক টুকরা। ই ফিরিস্তা গেলাগি, আরো একজন আল্লায় পাঠাইলা। হেই নিয়া খালি জপইন, ইয়া রব্বি মুজগা, ইয়া রব্বি মুজগা। ও আল্লাহ, কইলায় নু আব্দুল জব্বার বানাইতায়, আমি দেখি ইনো গুস্তর টুকরা এখান পড়ি রইছে, গুস্তর টুকরা। আল্লাহ, অগুরে আব্দুল জব্বার বানাও, অগুরে আব্দুল সত্তার বানাও। দোয়ার, এন দোয়ার বরকতে আল্লায় এর বাদে দিলা হাড্ডি অগুর ভিতরে আনে। নাক অখান দিলা রুইত করি, কান অখান দিলা রুইত করি, চউখ অখান রুইত করি দিলা। একটা আতুড়ার বাড়ি হুনা গেছে নি মার বড়র ভিতরে? হায় রে রব্বুল আলামিন। হুনারর গেছে নিয়া টেম এগু দিলে 70টা কুটুর কুটুর হুনা যায়। না তো না কেন? অত সুন্দর নাক কান আল্লায় বানাইয়া দিলা, অত সুন্দর কান। এক হুরুতা যদি মার গর্ত তনে জন্ম লয়, কান ইখান ভাই লম্বা অয়, ইয়া আল্লাহ, ইয়া আল্লাহ, ই কিতা? অত না কেন বা? সুবহানাল্লাহ, আসলে সুন্দর কান বানাইয়া দিয়া। যেমনে খালি কল্লা বার করছে, দাদিয়ে দেখিয়া কইলা নাতি। দাদারে দাদি বলে, "ও বুড়া গেলা কই? আজান দেও, আল্লায় দিছে, দেখা আল্লাহ।" এইনার খুশির ছুটে ফুকরির ফুবর বারো উবাইয়া। তো আজ খালি বলি, আজান টাইম না, 11:30। আজান কি? আজান শেষ অইয়া গেলে কইলা, "ও দেখ, কিওর আজান দে?" "উঠো না দি, আমার এক নাতি আল্লায় দিছে।" এর আগে যে ই নাতিগু বানাইতে কত জাতর কেরেশমা লাগছে, ইতাত আমরার কেউররে আল্লায় শরিক করছে নি? কে বানাইছে? আল্লাহ। জুরে কও, জুরে কও, কে বানাইছে? আল্লায়। এর বাদে কইল, "ফাতাবারাকাল্লাহু আহসানুল খালিকিন।" আল্লাহ রব্বুল আলামিনে ফরমাইন, তুমরাও বউততা বানাইতে পারো, আমেরিকায়ও বউততা বানাইতে পারে, রাশিয়ায়ও বউততা বানাইতে পারে, জার্মান, জাপানে, চীনে বউততা বানাইতে পারে, কিন্তু আমি আল্লায় যেলা সুন্দর করি মানুষ বানাই, ইলা কেউ বানাইতে পারে না। আমি সবচেয়ে সুন্দর বানানেওয়ালা। যেমনে বার করি দিছি, তখন তান বছর ঘুরতে কইলা বার্থডে। মাতুন না দেখি। কিতা day? Birthday. Birthday, birthday কিতা? অউ তারিখে তান জন্ম অইছিল। আইজকু হকল আইতা, আইজ মোবাইল ফিটিং অইবো, টেলিভিশন ফিটিং করা অইবো, এর বাদে বাজার তনে কেক আনা অইবো, এর বাদে নানা বাড়িআলা আইবা একবার লইয়া, অউ বিয়াইর বাড়িআলা আইবা একবার লইয়া, অউ আরো যন্ত্রণা শুরু অইবো। বার্থডে পালন করতে। বার্থডে পালন করা জরুরি? জি না। মাতইন না? জি না। জরুরি? জি না। বরং আমরার দেশো যে গুরুত্ব সহকারে এর মধ্যে যেগুলা আবুল তাবুল খরচ করা অয়, ইটা অনুসারে বার্থডে পালন করা জায়েজ বড় করি কও। জায়েজ নায়, ঠিক নায়। কিন্তু ধুমধামে করে। আল্লাহ বলে, ফাতাবারাকাল্লাহু আহসানুল খালিকিন। কইলা, আমি আল্লাহ বড় বরকতময়। অউ দেখো, তুমারে পানির কাতরা থাকিয়া কত সুন্দর এক সুরত দিয়া জমিনো পাঠাইলাম। অখন তুমার বাবায় মোবাইলো তুলি তুলি সারা দুনিয়ার গেছে তুমার ছবি দিরা। আল্লায় দিছে আমারে একটা চান্দর টুকরা। অতটা বানাইলাম, এর বাদেও শেষ না। গাইয়ে যে সময় বাচ্চা বড় হয়, খালি লইয়া শেষ করার বাদেও বাচ্চা কিতা অই যায়? ও বাবা, মাতো না কেনে? আমি তো আর খালি কিতাবর ওয়াজ করিয়ার না রে বা, আপনারার বাস্তবতার ওয়াজ করিয়ার। বাচ্চা লইয়া শেষ করার বাদেও দিকে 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 উবাই যায়, উবাই যায়, পড়ি যায়, উবাই যায়, পড়ি যায়, উবাই যায়। কয়েকবার পড়ার বাদেও উঠি গেছে গি, উঠিয়াও দুধো মুখ দেয় না। আমরা দিতাম পারছি নি? কি আলাদা ঠান্ডা। দাদিয়ে কইলা, "এ বেটি, ইগুরে নাওয়াই ধোয়াইয়া তেল দিয়া আইছি, অগুরে লইয়া দুধ খাবা।" সুবহানাল্লাহ। তুমারে হেরান অইতে দিছইন না। সুবহানাল্লাহ। আমার বন্দা হেরান, তার মা হেরান। এই টান দিছইন, কুলো লইছইন, বুনির ডেটা অগু তুমার মুখে দি হারাই। হো, বড় করি সুবহানাল্লাহ। মারে আল্লায় তান খলিফা বানাই দিছইন। মায়ের দুধ খাওয়াইছে। কত বছর? কিতা বা, কত বছর হবা তুমার তানিতা? 2-3 বছর। 3 বছর, বেশি না। তে তুমিও তো রাগ কেন না, দেওয়ালা না। এখন তো খাবাই। মার দুধ কতদিন খাওয়াইতে আপনার মুস্তাহিককে জানা দরকার। বেশ থাকি বেশি 2 বছর। ঠিক না কেন? খালি টান দিয়া ওয়াজ করলে হুনতায়, মুসলারি হুনতায় না। কোরআন শরীফো আয়াত আছে, হামলুহু ওয়া ফিসালুহু 30 শাহরা। আল্লায় ফরমাইন, তুমার মার গর্ভে আর দুধে, দুধ খাওয়ায় মোট মিলাইয়া 30 মাস। ক মাস? 30 মাস। এর কারণে শরীয়তর বিধান অইলো, বাসর রাত্রি থাকি গনিয়া যুদি 6 মাসর ভিতরে কুনু সন্তান জন্ম নেয়, তা অইলে ইগু অউ বাফরউ সন্তান। কানাকানি করতায় না, কানাকানি করতায় না, বুলে বাফর বাড়ি থাকি আনছে। বাসর রাত্রি থাকি গনিয়া 6 মাসর ভিতরে সন্তান জন্ম নিলে ইগু অউ বাফর সন্তান। আমরা কইয়ার না, আল্লায় কইরা? তে গর্ভর নিম্নর মেয়াদ অইলো 6 মাস। তে 30 মাস থাকি 6 মাস বাদ দিলে রইলো কয় মাস? 24। 24 মাসে ক বছর? 2 বছর। 2 বছর। 2 বছর। অউ 2 বছর দুধ, অউ 2 বছর হেসিয়া দুধ খাইতায়। কিছু বেটিন্তে খাওয়াইতা না, আধুনিক জমানা আওয়ার বাদে। এলা দেখা যায় এগু অত বড়। খালি অইলো দুধ পানি দি গুলি গুলি খাওয়াইছে। আর এগুর রক্তয় পেটে পড়ে, হাতে খালি পানি। এগু অই গেছে কি পানি কদু। দেখতে এমনে দুমদুমা দেখা যায়, কিন্তু বলগাড়ি উঠলে আখতা যদি পড়ে, তে আর উঠতে পারে না। তো দেখেন না ভাই। আগর বেটাইন এখনো হাড্ডিত বাড়ি মারি দেখো, জলদি হাড্ডি ফাটাইতে পারতে। পুরা 2 বছর দুধ অইছে। কইলা, "ও বন্দা, তুই তো মানুষ, তোরে আমি 2 বছর তোর মার কুলরে সিংহাসন বানাইয়া আমি দুধ খাওয়াইলাম।" এরেও জোর করি মায়ে খাওয়াইছইন না, ওয়াক করি খাওয়াইছইন। মাতইন না কেনে? দুধ খাওয়া হুরুতারে মা অকল বাধ্য অইয়া খাওয়াইন নি, না ওয়াক করি খাওয়ায়? কার এহসান ইটা? আল্লাহ। কইলা রে, খালি 2 বছরে শেষ অইছে না, খালি খানিত শেষ অইছে না, মাই নানা বাড়ি যাইতা। যাইতে সময় তুমি কই? মাতো না। মাই গেছইন নানা বাড়ি, তুমি কুলো? 2 বছর ভরা আমার বান্দিরে দি তুমারে বওয়াইয়া চালাইছে। তুমার পাও আছিল, আটতায় পারছো না। তুমার আত আছিল, ধরতায় পারছো না। তুমার চউখ আছিল, পথ দেখছো না। তুমার মাথাত ব্রেইন আছিল, কিচ্ছু বুঝছো না। সব হেফাজত তুমার মারে দিয়া দিতে পারছে। সুবহানাল্লাহ। গুড়ারে মালিকে কিতা খাওয়াইছে? ঘাস আর গুড়া। মনে আছে নি? আমরারে দেখো মালিকে কিতা করে। কিন্তু নি আনিয়া 2 বছর মাইরে দি বওয়াইলা। বাবারে কিতা করে? আগর বাবা অকলে তো 4-6 মাস দুধ খাওয়ার বাদেও খোলা আনিয়া দিতা। মাতইন না বা। আমার লজিক মাস্টার বড়দেশর, আল্লায় গরিকে রহমত করুক, আইজ 33 বছর থাকি আমি তান ঘরো যাই। মারা গেছইন কত বছর। সুবহান। পুরা দেশটা সৌদি আরব 4-5 বছর রইছে, টেকা পয়সা বালা রুজি করছে, দিছে। আর আইয়া আল্লাহ তাইন একদিন টেকার কথা কইছইন, তে তো দরকার পড়ে না নি? দে বেটা, টেকা কিছু থাকে তে দেস না। ইগু কিছু এক বেদুরা লাগাল আছে। কইলে আগে যেটা দিলাম, বা ইটা কিতা হবো? কইলে হিসাব নিতে নি। ওই তার মারে না। এরে, ও ভাই আছে। হউ আলমিরাত তুমার খাতাখান আছে, ওখানে। হারামজাদা অনুভব। এই, কলা থাকি লাগাইয়া আমার হিসাব দে। আগর জমানার বাবা অকলে কিতা খাবাইতা? কলা। আর এবলা খাবাইন দুধর ফট। যেতাও, ইটা জোগাড় কে করি দিয়া? বাবায়। করাইরা কে? আল্লাহ। ই সময় কলার যুগ আছিল, কলা দেওয়াইছইন। এবলা বার অইছে 1, 2, 3। দুধর নম্বর আছে না নি বা? মাংসরও নম্বর, দুধরও নম্বর। নিয়া খাবাও। খাও। তুমারে গুড়া খাবাইছইন না, ঘাস খাবাইছইন না, মাটি খাবাইছইন না, স্পেশাল দুধ তুমার মার। من بين فرث ودم لبنا خالصا سائغا للشاربين। গরুর দুধর কথা আল্লায় কইরা, গোবর থাকি পরিষ্কার করিয়া, রক্ত থাকি পরিষ্কার করিয়া, গাইর উলনি টানিয়া, কত স্পেশাল খাঁটি দুধ বার করি দিলাম। তুমার মার পায়খানা পেশাব থাকি বাঁচিয়া আমি আল্লায় একবারে যে বুকুর ভিতরে মহব্বত ঢুকাইয়া থইছি, অউ বুকুর উপরে আনিয়া তুমার রিজেক তোলা করি থইছি। কয় বছর টানিলায়? 2 বছর। এর ভিতরে বাবায় তুমারে কলা খাবাইলা, আর ই যুগর বাবায় তুমারে আনিয়া সেরেলাক দুধ খাবাইলা। ই খাওয়ানির ব্যবস্থাটা কে করি দিলা? আল্লাহ। না খাবা, আমার ইগুরে দাঁত উঠছে না, আটার পিঠা খাইতে পারতো না, মাছর গোসা চিবাইতে পারতো না। ও নিয়া দে। হিন তান বিড়ি না লইয়াও ফুয়ার দুধ। মাতো না ও? ফুয়ার দুধ খাওয়াইয়া। কইলা, একদিন নায়, দুই দিন নায়। যতদিন পর্যন্ত তোর শরীলো তিরতিরানি আইছে না, অতদিন পর্যন্ত বেলা হিসাব খা। সুবহানাল্লাহ। বালিগ অওয়ার আগ পর্যন্ত বেলা হিসাব খা। আমি তোর খানির কুনু হিসাব নিকাশ নাই। তোকা নিতাম নায়। বালিগ অওয়ার আগ পর্যন্ত খা। কিন্তু যেমনে বালিগ অইযিবে, অউ আমি বুঝি লইলাম যে তুই আমার হিসাবর খাতা তো করিস। বড় করি সুবহানাল্লাহ। এখন আমার হিসাবর খাতা, কারণ বালিগ অওয়ার বাদে ইগে বেটি এগু দেখলে বুঝ পায় অনো কুনটা আছে। মাতইন না কেনে? ঠিক। বেটি এগু দেখলে বুঝ পায় অনো কুনটা আছে। ওভায় কদুর জার এখান দেখলে মনে মনে নিয়ত করে, "হায় রে হায়, ফার্মর একটা মুরগি গরু অইতে তে এবলা নিলাম গিয়া।" ই সময় ওটার বাক্কা সাহস অই যায় না নি? ই বয়সো। আল্লায় কইলা, অতদিন পর্যন্ত তুমারে হিসাব ছাড়া রাখা। বাঁচিলায় তুমি মনে করো 70 বছর। কত বছর? এবলা 70 বাঁচইন নি মানুষ? 40 বাড়ে দিয়ালে ডায়াবেটিস, 50ও গিয়ালে কিতা? প্রেশার। নায় নি? 60ও গিয়ালে হার্টর মাই, 65 গিয়ালে দাদা। ঠিক। মাতইন না রে? এবলা তো অলা। মনে করউক্কা শেষরি বিশ্রি 70 বছর। 70 বছরও যদি অউ 15 বাদ দিলাও, তে কত রইল বা? 55। হিসাব করি যাও। কত রইল? 55। ই 15 তো বেহিসাব। সরকারেও ধরিয়া নেয় না দুষ করলে। কয় না, এগু এখন নাবালক। অলা নায় নি? আল্লায় কইন, আমিও ধরতাম নায়। যা বল খেলাইবার খেলাইলা, যা ক্রিকেট খেলাইবার খেলাইলা, যা গুয়া চুরি করবার করিলা, যা চকরি চুরি করার করিলা, এখন কুন্তা নাই। খালি যেমনে বুঝবায় তুই ডাকো উঠি গেছো, অউ আমিও তোরে কড়া লাগে। কথা বুঝাইতাম পারছি? কড়া লাগে। ফিরি, 15 বছর ফিরি। বড় করি সুবহানাল্লাহ কইন। 70 থাকি 15 রইল কত? 55। ই 55 অলা যার। বিয়ান অইয়া আনলে চাইরটা খাইয়াউ গোলাপ গন্ধ অইল দোকানো। মাথা থাকে নি? মসজিদর ইমামে খালি চাচা একটা দিন দেখি না, "লো বাবা, ইটা শুক্রবার লালচ নাই।" সব না পড়ে যায়। ঘুম থাকি উঠিয়া যে যাই আর আমার আর অউ একবার বওয়া ছাড়া আর কুন্তা। 55 বছর যে বাঁচিলে, 60 বছর, 70 বছর, ই 70 বছর ঘুমাইছো না নি? ঘুমাইছো না নি? ও ঘন্টা। এবলা ঘুমাইন 12-14 ঘন্টা, কিন্তু নিয়মর ঘুম অইলো বেশ থাকি বেশি 8 ঘন্টা। কয় ঘন্টা? এবলা কুনুর ঘুমর তো কুনু মাই-বাপ নাই, কারণ এখন ফজরর নামাজর কুনু চিন্তাও মুসলমানর নাই। কুনটা মাতিলা? কুনু চিন্তা নাই। ই এক বুড়া আছইন, বুড়া অই গেছইন, বয়স অই গেছে, কুট কুট গুট গুট শরীরে করে, কত বলে তার বাদে রাত 3টার সময় তাড়ি দিলে, তে কিতা করতে? এই রিটায়ার্ড অফিসার। আর যেগু এবার দৌড় রইছে, ইগু ঘুমাইছে 2:30টার সময়, খালি মোবাইল দেখতে দেখতে। মাতে মাতে তিলাওয়াত। খালি লেমটা ব্যাটিং দেয়। খালি বিরিঙ্গি, খালি মাইর, খালি মিছা মাত, খালি ধুকাবাজি। বেশিরভাগ অতা নায় নি? মোবাইলো এখন যেতা আয়, হাছা আয় নি? 99, 100 খানর মাঝে দুখান থাকে হাছা, আর 98 খান থাকে ওই দেখে, চউখও খুয়ার, তনাইও খুয়ার, সময়টাও যাওয়ার, আল্লার গেছে ই সময়টার হিসাব বা কিলা দিতাম, অউ ফিকিরও আমরা নাই। এখন 8 ঘন্টা যদি ঘুমাও, তে 55 তনে 24 ঘন্টা রাইত দিন নাই। মাতইন না কেনে? তে 24 তি আটে 24। 8 ঘন্টা ঘুমাইলে তুমার 55র গেল কিতা? 55র গেল কি তিন ভাগর এক ভাগ গেছে কিনা নি? তে 55র তিনর এক কত? তিন 15 45। জি? 18। 18 বছর গেল কি ঘুমো? তুমি জবরও নাই, খাজরও নাই। মাতইন না কেনে বা? 18 বছর গেল কেনে? ঘুমো। আর 15 গেল হবায়, তে গেল কত? 33 গেছে কি? মাতইন না? নাবালিগ অবস্থা গেল 15, আর ঘুমো গেল 18। 70 থাকি 33 গেলে কি কত রইল? 37। আমি বুঝাইতে পারছি না নি? 70 থাকি 33 গেলে কি কুনু কামর নাই? রইল 37। এও 37ও হেশর যে 60র বাদর যেখনিন, ইগিন পুরা হিসাবো আছে নি? বউরে, কই গেলা রে? আইরায় নি রে? হ্যাঁ। হ্যাঁ। আও না রে। কইতে কইতে তাই মুতি দিছে। বেটিয়ে বিন্দু দিয়ে দিল। এখন বেটির দরকার নি তুমারে দিয়া। মাতো না কেনে বা? আসিও না আমার কথায়। এখন বেটির দরকার নি তুমারে দিয়া। বেটিয়ে বা গুড় গুড়ি ডাকে। আর তুমি দালাল ভাই খোলা অইয়া পড়ি গেছে। 14 বার ডাকার বাদে কইলো, "কিতা লাগি, কুনু কাম করতে ইচ্ছা নাই?" ইয়া, তুমারে ডাকতে ডাকতে আমি পেশাব করতাম আছি, এবলা মুতি দিছি। লো, দিছো, ভালা করছো, আমি আর পারতাম নায়। ডেইলি কবার কাপড় ধইতাম। এখন মাউগর হাই নি তুমি? মাতো না? মাউগর হাই অইলে আমি পুরা মাতো। ফুয়ারে যদি দেখো, আব্বা, কই রে? তার মোবাইল দে। ও কুতুব আলী, দেখে ওর নাম বললে বেজার অইয়া। ও কুতুব আলী, কিতা অইছে বা? খালি এক কা, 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 কা করো। হে বুঝে রে, না তাই উঠিয়া চড় মারতা পারতা। মনে হয় কি হতা? আব্বা, আব্বা, আয় রে বাবা, আমারে তুলা মারি দিয়ে বইতা। ও তো যেলা হুতিছে, ওলা হবা। আবার বইতা, তো আবার হবা হুতাও, ও তারও বিরক্ত লাগে। মাতো না? কথা ঠিক নি? এখন আর তুমার বাঁচায় আর মরায়। ও বাবা। ও 33-র ভিতরে তুমি আও 5, 10 যদি ছাড়ি দেও, 10 ছাড়তে 23 আর 5 ছাড়তে 28। মাতো না? ও দিন আপনার আমার জিন্দেগি। সুবহানাল্লাহ কইবেন না? ও জিন্দেগির লগে লাগাই লইল আখেরাতর সামান। মাতইন না কুনটা? আখেরাতর যে জিন্দেগি, ইখানে সীমা উমা আছে নি? জি না। বুঝা যায় আখেরাত পাওয়া যায়। কেউ মাতে না। আখেরাতর জিন্দেগির সীমা আছে নি বা? জি না। আরম্ভ আছে? শেষ নাই। জুরে কও। শেষ নাই। শেষ নাই। তে এই যে 36 আর 37 বছরর জিন্দেগি দিয়া তুমি অশেষ জিন্দেগির সামান জোগাড় করতায়, ই সামান জোগাড় করবার ফিকির আমরা কয়জনর আছে? কথা বুঝাইতে পারছি না? ও বুড়ালে তোর, এর বাদে দিতেই না, ফুয়ারে, কিতা ব্যাপার? কেমন লাগলো? তাই না হোক চিন্তা। কিভাবে যাওয়ার চিন্তা? ওটা, আল্লাহ চলে দেখতে। ইরা যে পিয়াজর দাম বাড়ি গেল, অসুস্থ হয়েছে। আগর 30 টেকা লওয়া তাই গিয়া 90 করে দিছে। তা নু জানে খালি, তাই না, এই চিন্তা তো নাই, বাইরে দেখা। আয় কলন্দর হোশ কর মজবুত হো ইমান মে, সরবুলন্দি শান আজমত হ্যায় তেরে কুরআন মে। কোরআন শরীফে আইয়া কয়, ইউনাব্বিহুকুম, ইউনাব্বিহুকুম। এ বুড়া, 50ও গেছো, 60ও গেছো, চুল পাকিল, দাঁত নড়িল, চউখে অখন দেখি, শুধু কও না। মরণের বাকি। শুধু মরণ আছে। এর বাদেও তুমার যদি হুশ অয় না, তে ই 36 আর 37 বছরর জিন্দেগি, ইখান তে আখেরাতর দিনর হিসাবে 1 সেকেন্ডও না। আখেরাতর দিন কত বছরে? 1000, 50,000। 50,000। 50 আলফা সানাতিন মিম্মা তাউদ্দুন। আছে নি কোরআন শরীফো? 50,000 বছরে আখেরাতর এক দিন। সুবহানাল্লাহ, আল্লাহু আকবার। সুবহানাল্লাহ। যেমন তুমার 36, ইনোর 1 সেকেন্ড নাই। বাঁচতাম নি? মাতইন না। বাঁচতায় না? আখেরাতর সুখ চাই না আমরা? চাই না আমরা? কতজনে চাই? তুলিয়া, আল্লাহ দেখো, নারায়ে তাকবীর, নারায়ে তাকবীর। ও আল্লাহ, আমরার টাইম কম আর আখেরাতর টাইম বেশি। এই কম টাইমর ভিতরে আল্লাহ, আমরারে আখেরাতর সামান জোগাড় করার তৌফিক দেও। বড় করি আমিন কও। হউ যে কইছলাম, কুত্তার আয়াত, কইছলাম নি? কইছলাম না নি আপনারে? অউ দেখউক্কা, কুত্তা অইয়াও হে সাধের কাম করছে না। বড় করি সুবহানাল্লাহ। সুবহানাল্লাহ। এ কুত্তা, তার দুজখ আছে নি? মাতইন না। জি না। বেহেশত আছে নি? এর বাদেও আল্লাহ চিনছে। কুত্তা কিতা করছে? আল্লাহ চিনছে। সূরায়ে কহফ, কোরআন শরীফো। ক কয়েকজন যুবক, বেদিন দেশ, বেদিনর রাষ্ট্র, বেঈমানর দেশ, কাফিরর দেশ, সব প্রজা বেঈমান, সব প্রজা কাফির। আর তারা কয়েকজন যুবকর অন্তরো আল্লায় ইমানর লাইট জ্বালাইয়া দিছে। আরো আওয়াজ দে বাবা। ইতা কইলে আমরা, তুমি তাইন যতটাও করো, আমরা বুঝিয়ার আল্লাহ একজন আছইন। তারা ঈসা আলাইহিস সালামর ধর্মর উপরে বিশ্বাসী, কিন্তু মাতিলে খবর আছে না নাই? মাতো না বলো। আছে। বাংলাদেশর বহুত চাচার ভিতরে বহুত জন দুখ পড়ি রইছে অউ সরকারর বিরুদ্ধে, কিন্তু কুনু চাচা মাতিরা না। মেনন সাব একটু মাতিছলা। বাচ্চা বাচ্চা ভাই, মাতো না। ইখান সোনার বাংলা। এর লাগি ও জানি বেটা কইছে, তোমার আটা, তোমার ভিটা, যে তোমার আকাশ, তোমার বাতাস হয় না, কি বেটা তার বাতাইছে, তোমার আটা, তোমার ভিটা, ও মায় আমার পেটে বাজায় বাঁশি। আমার সোনার বাংলা, আমি তোমায় ভালোবাসি। আছিল রে বাবা, অখন সোনার বাংলা, কিন্তু আমরার চরিত্রর দোষে আমরা কাটা বাংলা। ঠিক। আইজ মাহাথির মোহাম্মদে তার যে মালয়েশিয়ারে দুনিয়ার মাঝে উন্নত করিয়া থইছে, ইখান বাংলাদেশ থাকি বালা দেশ নি? ও আল্লাহ, পাহাড়, জঙ্গল, খাল, বিল। আমরার মানব সম্পদও আছে, মাটির তলেও সম্পদ আছে, মাটির উপরেও সম্পদ আছে, কিন্তু কাজো লাগাওরা নাই। যারে দিলায় গঙ্গা নাওয়া, তাইন ওরা বল। যারে দিলায় গঙ্গা ফিনানো, তাইন ওরা বল। এবলা হুনা যায়, এইন 10 কোটি, এইন 100 কোটি, হেইন 300 কোটি, হেইন 400 কোটি, হেইন কেসিনো, হেইন বেসিনো, হেইন আবড়া, হেইন জাবড়া, হেইন লাবড়া। আমরা নাই। তারা খাইতে খাইতে এবলা পিয়াজ 130 টেকা। মাতইন না কেনে বা? তারা খাইতে খাইতে এখন পিয়াজ 130 টেকা। এর মাঝে তারা ধরেন না, ব্যাংকো কোটি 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 টেকা তো আছে। মাতইন না? আর তুমি যারার ভাই মুসলমান, সারাদিন ডাক্তারি করি, সারাদিন দোকানদারি করিয়া হয়তো 500 টেকা লাভ অইছে, এর মাঝে হুরুতার মার ঔষধ আনতে গেলেও 600 টেকা লাগে। আরো 100 টেকা লাগে। আর পিয়াজ মরিচ তেল লবণ তো বাদে। কথা বলা নাই? আমার বাবা, ও 36-38 বছরর সামান্য জিন্দেগি দিয়া অসীম আখেরাতর সামান জোগাড় অইতো। ও তো কুত্তায় করিলাইছে আখলর কাম। বড় করি একবার সুবহানাল্লাহ। আপনারা কইতাম নি কুত্তায় কিতা করছে? হকল রাজি নি বা? কেউ নি দেখি উঠকে চিবি চিবি উঠি দি। উঠতে দিবায় নি? কুত্তায় করছে বেটাগিরি। এরা যে ছয়-সাত জন ইমানদার, তে ইমানদার অইলে আল্লাহওয়ালা নায় নি? জি? আল্লাহওয়ালা সাত জন। কইলা রে আমরা আর ইনো থাকিয়া অইতো নায়। ই রাষ্ট্রত থাকিয়া নমাজ, রোজা, আল্লাহ বিল্লাহ কুনটা করা যায়? যেসায় পাহাড়র গাতো গিয়া হামাই যায়, কয়েকদিনর খানি খুরাকি লইয়া, আর বনো রইয়া রইয়া কার নাম লইব? আল্লাহ। বড় বড় করি কও। আল্লাহর নাম বেশি অইতা, নাম খালি আল্লাহ বললেও চলবে। বারইছইন, বার তো নেই। ওকা কারে লইয়া বারইছইন? বুঝছইন না? অন্তরো কারে লইয়া বারইছইন? আরো জোরে কউক্কা, কারে লইয়া? ও আল্লায় বুঝাই দিলাইলা, যেইন অন্তরো আমারে লইয়া বারই যাইবা, আমিও তার লগ লই লিমু। আনা মাআহু ইযা যাকারানি। আমার বন্দায় যে কোনো মুহূর্তে আমারে যদি ইয়াদ করে, একিন রাখিও, আমি তোমার লগে। সুবহানাল্লাহ। তারা বারইছইন, লগে কে? আল্লাহ। লগে কে? আল্লাহ। বারইয়া গাছর তলে বইছে, কত বড়। কেউ কেউ করে পরিচয় দেওয়া নাই। কারণ বুঝাইরা না হে কোন দল। মাতো না। জাতির ভিতরে তো আমি যদি কই, তে মনে হয় বিএনপি। এগু যদি আওয়ামী লীগর অয়, তে আমি জামাতর, হারছে বেটা। মাতো না কেনে? কেউ কুনু মাতো নাই, ওলা গার্জেন কয়। কিন্তু চেহারায় বুঝা যায় যে এরার ভিতরে ইমানর লাইট। মাতো না? আরে বেটা, হিন্দু বেটা যত পরিষ্কার আর সুতরা অয় না কেনে, আর যত লাল পাউডার মারে না কেনে, দেখার মাঝেও বুঝা যায় এগু কিতা? হিন্দু। আর মুসলমান এগু যদি নাগেশ্বরর ছিয়া লাখান কালা অয়, তেও চাইলেও বুঝা যায় এগু কিতা? মুসলমান। কারণ এর মাঝে ইমানর নূর আছে। কত বলতে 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 এখন তো আমি বলতে আল্লাহ কোরআন শরীফে বলেন, "وربطنا على قلوبهم।" জোরে সুবহানাল্লাহ বলুন। আল্লাহ রাব্বুল আলামিনে ফরমাইন, সাতজন যে সময় গাছর তলে গিয়া বইছইন, আমি রব্বুল আলামিনে তান তান অন্তরে অন্তরে আমি গাইট লাগাইয়া দিলাইছি। অন্তরে অন্তরে যখন গাইট লাগি যায় রে ভাই, তখন ইন্ডিয়ার ফুড়ি বাংলাদেশর ফুয়ার গেছে আয়। ঠিক। মাতিক না। ও কতদিন আগর ঘটনা বুঝছো না নি বা? ঠিক। ইন্ডিয়ার খাসিয়া এগু বুলে আমরার বাঙালি কিগে মোবাইল দি দেওয়ানা করলো। খাসিয়া। আইছে বাংলা। বাকি আইছে। ইগে তো মনে করছে জানের জান পরাণের আধা খান। ইগে লইয়া তার হই গেছে, আর ভারতর বিএসএফ-এ তারার ই ঘটনা হুনিয়া আমরার বাংলাদেশো হামাইয়া মানুষে কতগু নিছইন ধরিয়া, গরুও নিছইন কতটা। হাই গেল গেল, হো না। তাই আইলে একলা বাগিয়া, আর ইটাই নিলা গি আমরার মানুষও গরুও। কারণ ইখান বেটাইন্তর দেশ না বেটিন্তর দেশ? বেটিন্তর। বেটিন্তর। বেটিন্তর দেশো তারা বেটাইন আইতে ডরাইবার কুন্তা আছে নি? তো লইয়া গেছে। বাদে আমরার ইন্টার বলছো, আমরার মানুষও গেলা গরু। এলা হউ গরু দিয়া তুকাইয়া বার করো, কইতো নি গিয়া যেতা ও কি জুত করি তুকাইয়া বার করিয়া তারার খাসিয়ার মা লগো হনো পৌঁছাইছে। এর মাঝে গরু আর মানুষ। কিয়ে কিয়ে গাইট আছে? কও না। কও রে বা, কিছু আমার কথা আমি বুঝাইতাম পারি আর আমার মন খুশ অইবো। কিতা কিতা গাইট লাগাইল আছে? এটা রাইত 12টার সময় আগে আগে অন্তরে তুষেরি আনল জ্বলে গইয়া গইয়া গো। তার গান শুনলে বুঝা যায় যেমন বেশি দৌড়িয়ে বাড়ি যেতে। গইয়া গইয়া। রুশে জ্বলি গেলে একলগে মরি গেলে। গইয়া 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 জ্বালা সহ্য করতে। আল্লায় কইন, সাতজনর অন্তরে অন্তরে আমি আমার আল্লাহর মহব্বতর গাইট লাগাইয়া দিলাইছি। পয়লা জন উঠতেউ বাদর জনে কইলা, "ভাই, এইটা নিজে না, ভাই, ডরাইয়া পার।" ভাই, পাড়াই দিলে। আমিও পারছি। ভাই, পাড়াই দিলে। সুবহানাল্লাহ। আরে, ইতার ইনো ইমান ইসলাম কুন্তা নাই। ভাই, আমিও। সুবহানাল্লাহ। মাতইন না? এখন দুই ভাই অই গেছইন না নি? ইতা ভাই ইনতে হুনিয়া কইলে, আপনারা যেতা মাতিরা, আমরাও ওতা। বড় ভাই, সুবহানাল্লাহ। এখন তুমি আর তোমরা আছো যেখানে, আমরা আছি সেখানে। সাতজন রওয়ানা। পাড়ে দি আন্দাজি ঠিক করানি জাগা। হেন ঠিক করি কই দিছে। আল্লাহ। হেন জানা আছে না নি? হেন কোটি কোটি বছর আগে জানা যে আমার আশিক অকল অউ অনো আইবা। ই গাতিগু তান দুধ করি থুই দিছইন। উত্তরে দি এক খানা, এক পথ, দক্ষিণে দি এক পথ, পূব পশ্চিম বন্ধ। কারণ সূর্য পূবেদি উঠলে তো বাজু খোলা অইলে হামাইবো না নি রইদ, আর পশ্চিমেদি খোলা অইলে লামতে হামাইবো রইদ। অউ বাটে তাইন উত্তর দক্ষিণ খোলা। অউ যে বেটায় গান গায়, "দক্ষিণাল বাতাসে", কইয়া টান দেয় না নি? দক্ষিণাল বাতাস, এগু স্বাস্থ্যকর বাতাস, বড় বালা বাতাস। অউ আল্লায় উত্তর আর দক্ষিণর জানালা খুলিয়া রাখছইন, উত্তরেদি বাতাস হামায়, দক্ষিণেদি যায়, দক্ষিণেদি বাতাস হামায়, উত্তরেদি যায়। অলা যুতি এক জাগা করাইয়া রাখছইন। জোরে সুবহানাল্লাহ। ইনতাইন যাইরা গাত তুকানিত। পুয়া আইয়র আমেরিকা তনে, মা বাপে কইন্যা তুকাইন না নি? খালি নরুপাড়া তুকাইয়া শেষ নি? মাথা থাকে না। অখন তুকাইতে, তুকাইতে, তুকাইতে হউ দরবস্ত। নরুপাড়ার বেটা দরবস্ত কিলা বুলে, আর ভাই বাদ দিও না, আমার হালাওকে বিয়া করিলিছিল হনো, আর হউ হালায় ঠেলাইয়া নিয়া অউ হালারে মারলো। এর মানা কইন্যা এগু জুড়িয়া কে থইছইন? মাতো না? আর তুকানিত বারইছো তুমি, অউ তুকাই তুকাই হনো গিয়া পাইছো, বারোটা বাজছে। তা আল্লায় অলা গাত এগু দখল জুত করি থইছইন, তারা বারইছইন তুকানি, তুকাই, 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 তুকাই যায়, তুকানি যাইরা, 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 আখতা পথো গিয়া আল্লায় পাইছে কুত্তায় লাগাল। মনো আছে নি কুত্তার কথা? সুবহানাল্লাহ কইতা না? পথো পাইছে গিয়া কুত্তায় লাগাল। কুত্তার মাঝে এক গুণ, বালা মানুষ কে আর বাদ মানুষ কে, ইখান কুকুরে খুব বালা চিনে। সুবহানাল্লাহ। আর না বুঝিয়া সুবহানাল্লাহ কইলা, না বুঝিয়া কইলা? মসজিদর ইমাম সাব আগে লেফট লইয়া যাইতা না নি বা খাওয়া? কুত্তা দাঁড়ি তুলে, এ বুঝার বেটা, এটা ডিজেল ভরিয়া উঠে। কোনো ডাইন বাম চাইতো না। ওলা নাই না কথা। আর সুরে আইয়া, এই তুমি না কথা। আমি তুমি আসবে। বাউ! এই নিরোগী রে! তে বাদ বালা চিনে না, চিনে না? চিনে। বড় করি সুবহানাল্লাহ। সুবহানাল্লাহ। তুমার বাংলাদেশ সরকার আর লন্ডন তনে কুত্তা খরিদ করি আমরা জান বাঁচাইবার লাগি। ঠিক। মাতো না? ঠিক। কারণ বালা বুরা হে চিনে, পুলিশ বেড়া লাগি যায়, বোমা আছে না নাই কইতে পারে না, কুত্তায় উঙ্গিয়া কয় রে, হালা অউ না আজরাইল তো। ঠিক। বুঝাইতাম পারি আমি? ঠিক। কুত্তায় দেখছে না রে। চেহারা বায় চেহারা কইল, "লাইসা হাযা ওয়াজহু কাযযাব।" ও আল্লাহর বান্দা অকল, তুমার তান চেহারা ডাকের, তুমার তান উদ্দেশ্য আর কুন্তা নায়, তুমার তান অন্তরও আল্লাহ, তুমার তান শরীরও আল্লাহ, তুমার তান চিন্তা ফিকিরও আল্লাহ, তুমার তান সারা দিনাত বডির ভিতরে আল্লাহ, তুমি তাইন আল্লাহ আল্লাহ করবা লাগি যাইরা। আমি বুঝি লাইছি, বুঝি লাইছি। যাও, অতদিন চুরর ঘর ফর দিছি, বদমাশর ঘর ফর দিছি, কত দালিদ্দরর ঘর ফর দিছি, দিছি না দিছি না? আইজ থাকি আর বাদ দিলাম, ও তুমি তাইন আল্লাহওয়ালা অকলর লগ লইলাম। সুবহানাল্লাহ। অইছে না? আরো আওয়াজ দেখো। সুবহানাল্লাহ। মনো অইছে নি? তার গোটাই মরুক কাল আছে। কিতা কইছিলাম বা? দেখি কইছে। আল্লাহওয়ালারে ফর দিত। মাশাআল্লাহ। কুত্তায় কইল, "আমি আর কুনু হালার লগে নায়, তুমাতার লগে।" বড় করি সুবহানাল্লাহ। তুমি তাইন যেনো যাইবায়, আমি তুমাতার চকিদারি করমু। সুবহানাল্লাহ। কতখান গেছইন, কুত্তার তো এখন বাদ। বাদ। ও ভাই যাও। আপনার যদি চুরুত্তি ফাতায় কি ডাকে? বউ, বউ। খেদুরাই ন। আমি আছি দেখস না নি? আরো কাম করে। তুলা খালি উষা সুবায় খান পায়। ঠেং তুলা মারিও। তবররুক তুলা দেয়নি না দেয় না? কিন্তু তার এক বেয়াদবি। যে ভাই আটে বুঝা যায় ডায়াবেটিসের জায়গা হলো। তারা যাইরা লুকাইয়া দেয়নি হিসাব তো। মাতো না বা? কেউ বুঝ পাইতো না। এই কি অবস্থা? তারা কইলা রে, ই তো আরো। ওকে আমরা রে ধরাই। আস্তা বাউ বুলিয়াও সরকারর পুলিশে কইবা, "ও ভাই, কুকুরে লড়াই ফাড়াই দিতে মনে হয় চুর কি ডাকাইত তো আছে। ভাই, আব্বা ওরে। তুই তো বাড়ি আইও, আমরা ধরি দিবা।" কথা ঠিক নায় নি? ইটা মারছে। কুত্তায় গেরিলা ট্রেনিং দেয়। ইটা মারিয়া দেখে ফাল মারি দেয়। বলা নাই নি? জি, জি। তাইন যে ইটা মারে, হে ফাল মারি দেয়। আবার রওনা দেয়, হেও খর অইয়া যায়। কইলা রে, ইগু আর রক্ত সদায় লাগাল পাইল, বিনা পয়সার মুশকিল। কিতা? আরো কতখান গিয়া আরো কোনে চাইছইন ইটা মারতা। আর অউ সময় আল্লায় তান কুদরত ব্যবহার করছে। আল্লায় তান কুদরত ব্যবহার করিয়া কুত্তার জবান খুলি দিছে। এইন খালি ইটা আতো লইয়া চাইছইন ইটা মারতা, অউ সময় কইল, "হুজুর, সুবহানাল্লাহ। দয়া করি আমারে ইটা মারইন না জানি। আমি বুঝ পাইয়ার আপনারা আল্লাহ তুকানিত বারইছইন, আর আমি নিয়ত করিলাইছি আল্লাহ তুকাওরা অকলরে ফর বাচ্চা দিতাম, দয়া করি আমারে মারইন না জানি।" হউ পীর সাবে কইলা, "তুই নু আমরারে বেড়া খাবাইলিবে, ই যে কত বেল বাদে একবার সেনাস, অউটা একটা বেয়াদবি, আর অউ যে বাউ বাউ করস, অউটা একটা বেয়াদবি।" কইল, "হুজুর, আপনারা আল্লাহওয়ালা মানষর খাতিরে আমি দুইওটা কাম বাদ দিলাইলাম।" না, হে তারার সাথী নাই, হে তারার সঙ্গী নাই। তাইন তাইন হিনো গিয়া তুকাইতে, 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 তুকাইতে হউ গাতর গেছে গেছইন গি। সুবহানাল্লাহ। যে গাত আল্লায় কোটি কোটি বছর আগে রেডি করি রাখি দিছে। সুবহানাল্লাহ। গিয়া আল্লাহ কইলা, "আরে, ওয়ার মানে মানে না, অউ গাতর মধ্যে কি আরে বুঝি? আর পাড়র মাঝখানো আছে, কেউ বুঝ পাইতো না, এতে আর অউ গাতটা তো।" সুবহানাল্লাহ। সুবহানাল্লাহ। তাইন তাইন গাতর ভিতরে হামাইছইন আর কুত্তায় তার আগর দুইও ঠেংগুলা মেলিয়া একবারে দরজা। সুবহানাল্লাহ। কিতা করে? পাহারা দে। কউক্কা, বড় করি কউক্কা। পাহারা দে। কারে দে? আল্লাহ, আল্লাহ, আল্লাহ। বড় করি কউক্কা। আল্লাহ, আল্লাহ, আল্লাহ। আল্লাহ, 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 পাহারা দের। এরা যে গাতর ভিতরে হামাইয়া আল্লাহ, আল্লাহ কররা, আর হে দরজাত উবাইয়া পাহারা দের, এইন দেখরা নি? বড় করি কউক্কা। জি, জি। দেখরা নি, দেখরা না? দেখরা। আল্লাহ মজা লাগছে। সুবহানাল্লাহ। দেখরায় নি রে, কুত্তা নাপাক জিনিস অইয়াও আল্লাহরে, আমারে চিনিয়া আমার আশিক অকলরে ফর বাচ্চা দের, তে আমিও তোরে ফর বাচ্চা দিতাম। সুবহানাল্লাহ। অউ আল্লাহ তাআলায় কুরআন শরীফো আয়াত নাজিল করলা, كلبهم باسط ذراعيه بالوصيد। ও মুহাম্মাদুর রাসূলুল্লাহর উম্মত অকল, তুমরা জানিয়া রাখো, আল্লাহওয়ালা অকলর লগ লওয়ায় কুত্তা আমার গেছে অত পছন্দিদা অইছে। অউ কুত্তাটা দরজার সামনে যেভাবে হুতিছে, অউ হুতার ভাবটা পর্যন্ত আমি আল্লায় দেখিয়ার। তুমরাও যদি তুমরার জীবনে আল্লাহওয়ালা অকলর লগ লইতায় পারো, আর তুমি যদি খাসলতে কুত্তাও অইযাও, আর আল্লাহওয়ালার লগ লইলিতায় পারো, আমি আল্লাহওয়ালা অকলর খাতিরে তুমারেও মায়া করিয়া আমার আরশে আজিমো তুমার নাম লেখি দিমু। কিতা বা আমরা পারমু না? মাতো না? ইনশাআল্লাহ। হিগে আল্লাহওয়ালা অকলর চকিদারি করছে, আর আমরা আল্লাহর ঘরর চকিদারি করতাম। আর কত বছর ধরি অউ এক গোড়া ঠান্ডাইয়া তুইয়া ইবাদত নাই। ইখান কার ঘর? আল্লাহ। না, তুলা মারি হলো, কার ঘর? আল্লাহ। আরো জোরে কও, কার ঘর? আল্লাহর ঘর। ইখান যে আমরা তিন ভাগর এক ভাগ করিয়া, দুই ভাগ ফালাইয়া থইয়া, আমরার ঘরো আমরা নিশ্চিন্তা ঘুমাইয়ার, এই ইনসাফর বিচার কাইল কিয়ামতর দিন আল্লায় করবা নি না করতা নায়? কুত্তায় যদি আল্লাহওয়ালার লগ লওয়ার কারণে তার কথা আল্লায় কোরআন শরীফো আনতা পারইন, আপনে ওলা মসজিদো নমাজওয়ালা আল্লাহওয়ালা অকলরে যদি সুবিধা দিলাইতা পারইন, আপনার আমার নামখান আল্লাহর আরশো লেখা অইতো পারে না নি? ই আল্লাহ আছইন নি? আছইন। অউ কুত্তার তারিফ দিয়া আল্লায় কইতা, হেন আছইন নি বা? আছইন। আরো কইতা, হাত তুলা মারি কও দেখি। আছইন। আছইন না? আছইন। আলহামদুলিল্লাহ। যদি আছইন বুঝো, তে সাত আট ডালা ইবার অইযিতো। হকলে কও ইনশাআল্লাহ। ইনশাআল্লাহ। আমরা আল্লাহর ঘরর ফরিয়াল বনি যাইতাম। আল্লাহ দুনিয়া আখিরাতে আমরা